작은 고릴라 지은이 루스 본스테인. 옛날 옛날에 작은 고릴라가 있었어요. 모두가 그를 사랑했죠. 엄마와 아빠, 할아버지, 할머니, 이모와 삼촌도 그를 사랑했어요. 심지어 태어난 지 하루밖에 안 된 이 작은 고릴라를 모두가 사랑했답니다. 숲속을 날아다니는 분홍 나비, 나무 위의 초록 앵무새와 빨간 원숭이 모두 아기 고릴라를 사랑했어요. 심지어 커다란 보아뱀도 이 작은 고릴라가 멋지다는 생각을 했어요. 숲을 걸어다니는 키가 큰 기린도 아기 고릴라가 필요로 할 때마다 거기에 있었죠. 어린 코끼리와 늙은 코끼리도 그를 보러 왔어요. 사자는 그를 위해 가장 큰 소리로 으르렁 거렸어요. 심지어 늙은 하마는 아기 고릴라가 가고 싶은 곳이 있을 때마다 거기에 데려다 주었죠. 왜냐하면 늙은 하마도 아기 고릴라를 사랑했기 때문이죠. 이렇게 커다란 초록숲 속 모든 동물들이 아기 고릴라를 사랑했어요. 그러던 어느 날 일이 벌어졌어요. 바로 작기만 하던 고릴라가 점점 자라나기 시작한 거예요. 자라고 자라고 또 자라던 어느 날 자그마한 고릴라가 커져버렸어요. 숲속 모든 동물들이 와서 노래를 불러주었어요. 생일 축하해, 작은 고릴라야. 그리고 모두가 여전히 그를 사랑했답니다.